教育部公布112屆本土語言傑出貢獻獎个得獎名單，愛來表揚煞猛推廣母語有功个11個團體也係個人。 這隻獎，𠊎知道愛摎所有自家教過个學生仔來分享，因為分𠊎在教學肚項成長當多。這隻獎其實也係愛鼓勵，還有這下當多到第一線煞猛打拚个客語教學个先生。 11個得獎个人當中有幾個客人，其中有兩個還係客家貢獻獎个得主，分別係做客家文學創作，還過深耕客語教學當多年个客語薪傳師徐煥昇，還有編詞典、落身做客語傳承會30年恁久个客語先生徐紹燦。教育部按算會在112年2月21該日个國際母語日，愛來舉行頒獎典禮。